కర్నూలు జిల్లా నంద్యాల స్థానిక పట్టణంలో సీనియర్ న్యాయవాది కేవి భాస్కర్ రెడ్డి గుండెపోటుతో మరణించారు. ఈ విషయం తెలుసుకున్న న్యాయవాదులు మరియు బార్ అసోసియేషన్ అధ్యక్షులు పివి సుబ్బారెడ్డి మరియు జాయింట్ సెక్రటరీ గౌరీ శంకర్ ఆధ్వర్యంలో అసోసియేషన్ నందు సంతాప సభ నిర్వహించి మౌనం పాటించి కుటుంబ సభ్యులను పరామర్శించారు. ఎక్కువ పరిస్థితులు నాకు ఎక్కువ కలిసేవాళ్ళు, ఎక్కువ కలిసి మేము తిరిగేవాళ్ళము. బయట కూడా భాస్కర్ రెడ్డి యాక్చువల్గా గుంపర్మాన్ తిన్నా నారాయణ దగ్గర. ఆయన ఒకసారి ఎంపీటీసీ మెంబర్ కూడా సిరివెల్ల గుంపర్మాన్ ఇంట్రడ్యూస్ చేసి సిరివెల్ల మండల విప్పుగా ఉన్నాడు టీడీపీ పార్టీలోని. తర్వాత ఇక్కడ నంద్యాలలో ప్రాక్టీస్ పరంగా వచ్చేసి ఇక్కడ సెటిల్ అయ్యి ప్రాక్టీస్లో కొన్నాళ్ళు చేసుకొని సార్ కదా కొన్నాళ్ళు జూనియర్ ఉండి తర్వాత రామచంద్రరావు అక్కడ జూనియర్గా ప్రాక్టీస్ చేసినాడు. తర్వాత ఎక్కువ సైడు ఆడిటింగ్ సైడ్ వెళ్ళిపోయి ఆడిటర్గా ఎక్కువ ప్రాక్టీస్ చేస్తూ మన ప్రాక్టీస్ తక్కువ కోర్టుకు వారానికి ఒకసారి